రైల్వే కేటరింగ్ అండ్ టూరిజం కార్పొరేషన్ వారు రైలు ప్రయాణికుల ప్రయాణ సమయంలో వారి సంక్షేమం దృష్ట్యా కొత్త నిబంధనలు తీసుకొచ్చారు. ఆ నిబంధనల ప్రకారం ఇక మీదట రైలు ప్రయాణంలో రాత్రిపూట ప్రయాణికులు బోగీలో ఎవరైనా గట్టిగా మాట్లాడడం కానీ, పెద్ద శబ్దాలతో పాటలతో వినిపించి మిగతా ప్రయాణికులకు ఇబ్బంది కలిగిస్తే పెద్ద స్థాయిలో జరిమానాలు విధిస్తారు. అలాగే రాత్రిపూట రైల్వే ఎస్కార్ట్, మెయింటెనెన్స్ స్టాఫ్ కూడా బోగీల్లో గట్టిగా మాట్లాడితే వారిపై చర్యలు తీసుకుంటారు. మిడిల్ బెర్త్లో నిద్రిస్తున్న ప్రయాణికులను టీటీ రాత్రి 10 గంటల నుంచి ఉదయం 6 గంటల వరకు ఎలాంటి ఇబ్బంది కలిగించరాదు. బెర్త్ కేటాయించిన ప్రయాణికులు గంట తర్వాత లేదా 2 స్టేషన్లు దాటగానే రాకపోతే ఆ బెర్త్ను వేరే వాళ్ళకి టీటీ కేటాయించవచ్చు. కుటుంబంలో ఒకరికి బెర్త్ కన్ఫర్మ్ అయ్యి ఇంకొకరికి కన్ఫర్మ్ కాకపోతే, కన్ఫర్మ్ అయిన వ్యక్తి ప్రయాణించకపోతే ఆ బెర్త్లో కన్ఫర్మ్ కాని వ్యక్తికి టీటీ బెర్త్ కేటాయించవచ్చు. ప్రయాణికుల సంక్షేమం కోసం ఇండియన్ రైల్వే ఇలాంటి నిబంధనలు ప్రవేశపెట్టినందుకు ప్రజలు హర్షం వ్యక్తం చేస్తున్నారు.